Praful Hinge, Saqib Hussain, phenomenal debuts for Sunrisers Hyderabad. Iddaru కలిపి 8 wickets for 58 runs. Match ni Matash Mangalgiri చేశారు. They defeat the unbeaten side RR and what a show. ఇప్పటిదాకా ఎవరూ కూడా ఐపీఎల్ చరిత్రలో ఫస్ట్ ఓవర్లో 3 వికెట్స్ తీసుకుంది లేదు. ప్రఫుల్ హింగే ఆ పని చేసి చూపించాడు. సాకిబ్ హుస్సేన్ కూడా ఫినామినల్ పర్ఫార్మెన్స్ తన నుంచి 4/24. తన స్లోవర్ బాల్ భలే డిప్ అవుతోంది. తన యార్కర్స్ డిసెప్టివ్గా ఉన్నాయి. యాక్షన్ కొంచెం ఇలా బెండ్ అయిపోతున్నాడు. బ్యాక్ పైన స్ట్రెస్ పడుతుంది. ఐ హోప్ ఈ స్టేజ్ ఇంజరీ ఫ్రీ. బట్ ఈ డెబ్యూని సెలబ్రేట్ చేసుకోవాలి, ఈ పర్ఫార్మెన్స్ సెలబ్రేట్ చేసుకోవాలి. యాజ్ అ ఫాస్ట్ బౌలింగ్ లవర్ ఐ హ్యాడ్ అ లాడ్ ఆఫ్ ఫన్. 35 బాల్ 100 వైభవ్ ఎలా సెలబ్రేట్ చేసామో ఈ పర్ఫార్మెన్స్ని కూడా అలానే సెలబ్రేట్ చేయాలి. తర్వాత మ్యాచ్ ఏం జరుగుతుంది తర్వాత సంగతి. ఎంజాయ్ దిస్ పర్ఫార్మెన్స్, సెలబ్రేట్ దిస్ పర్ఫార్మెన్స్. అండ్ ఇంకో ఇంపార్టెంట్ విషయం, మేనిఫెస్టేషన్ నమ్ముతాట ప్రఫుల్ హింగే. మనం కూడా నమ్మాలేమో, ఎందుకంటే తను అనుకున్నాడు అయిపోయింది. నువ్వు అనుకో సామి, అయిపోద్ది. గట్టిగా అనుకోండి. ఈ ప్రకృతి కూడా నమ్ముతుంది, ఈ యూనివర్స్ కూడా. ఇట్ విల్ మేక్ థింగ్స్ హ్యాపెన్ ఫర్ యూ. ట్రై చేసి చూడు మా బ్రో, అయిపోద్దేమో.